여러분의 꿀잠을 조용히 지켜드릴게요. 아침에 일어나서 코막힘과 모기 아파 고생하시는 분들, 코골이, 입벌림 때문에 밤새 푹 잠들지 못해 다음날 너무 피곤하신 분들께 정말 추천드려요. 편안한 잠을 위한 솔루션, 입벌림 방지 밴드예요. 붙일 때는 편안하고 잘 때는 단단하게 고정해주는 밴드는 부착 후 숨 쉬거나 대화가 가능해 불편함이 없으면서 수면 중에 입이 자연스럽게 벌어지는 걸 방지해줘서 아침에 일어났을 때 코가 덜 막히고 숨쉬기도 편해지죠. 특히나 겨울에 자고 일어나서 목 아픔이 사라지고요. 밤에 뒤척이지 않고 꿀잠을 잘 수 있도록 도와줘요. 이제 매일 밤 수면의 질을 올리고 건강을 챙겨보세요.